จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุชุมชนคนนาน้อยจังหวัดน่าน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติธรรมสาธุชนตี้ได้ติดต๋ามฮับฟัง ตางไลฟ์สด ตางเฟซบุ๊ก เฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของตุ๊เจ้าบ้านนอก ติตะสิปโป วัดศรีรัตนมงคลร้องยาว ตลอดจ๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ ของวัดฝายหิน และของหลายๆ ต้านเจ้าตี้ได้ฟังแล้ว ตางเฟซบุ๊กก็ได้กดแชร์ กดไลก์ เผยแผ่นำธรรมกำสอนสู่ญาติธรรมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ปะกั๋นวันนี้ตื่นเจ๊ามาอากาศก็หมอกอุ่นๆ ก็บ่เถิงกับฮ้อน แล้วก็บ่เถิงกับเย็น หมอกอุ่นๆ บางตี้ก็อาจจะมีฝนฟ้าตก ช่วงนี้ก็ฮู้สึกเมื่อวันมานี้จะฮ้อนอบอ้าว ฟ้าฝนก็บ่ค่อยตกต้องต๋ามฤดู มันเปลี่ยนแปลงกั๋นไปหมด ระบบนิเวศ ระบบธรณีวิทยา มีผลกระทบกั๋นไปหมด ประกอบกับอันนึ่งยังบ่ป๊น อันนึ่งเข้ามาซ้ำ โรคระบาดก็ยังไปตางใดเตื้อ แต่ก็เบาบางลงไป ก็คงจะบ่เมิน จะต้องโดนปราบปรามหื้อหายไปจากโลกนี้ ในช่วงนี้ญาติธรรม อี่ป้ออี่แม่ญาติโยมศรัทธาเน่อ ก็ยังอยู่ในช่วงของประกาศเคอร์ฟิวอยู่ เถิงแล้วก็เปิ้นก็ก้อยๆ คลายล็อก ผ่อนปรนไปเป๋นเปราะเป๋นเปราะ ก้อยๆ ผ่อสถานการณ์ไปกำน้อยกำน้อย บ่ปรีผาม เพราะฉะนั้น ก๋านตี้เฮาเกยมีอิสระเสรี บัดนี้ก็ต้องปฏิบัติต๋ามกฎระเบียบ แม้แต่จะไปซื้อของ จะไปหั้นไปนี่ ตี้สำคัญ กิจก๋านงานต่างๆ ก็ยังบ่ได้ทำกั๋นต๋ามปกติเตื้อ บ่ว่าจะเป๋นกิจกรรมงานบุญ กิจกรรมงานหยังก็ต๋าม ก็ยังอยู่ในช่วงของประกาศเคอร์ฟิวอยู่ ตี้สำคัญจะประกาศหรือบ่ประกาศ เฮาก็ต้องดูแลสุขภาพร่างกายของเฮา โดยก๋านใส่หน้ากาก ล้างมือ กิ๋นฮ้อนจ๊อนก๋าง อู้จ๋ากับใผก็ต้องระยะห่างกั๋นก่อน ช่วงนี้เปิ้นยังบ่หื้อไปนั่งสุงสิง ไปนั่งมั่วสุมกั๋นเตื้อ แม้แต่จะมีงานบุญงานหยังก็ต๋าม ก็ต้องจัดหื้อเป๋นระบบระเบียบต๋ามกระทรวงสาธารณสุขเน่อ โดยความเป๋นห่วงก็ต้องแจ้งหื้อญาติโยมศรัทธาเป๋นประจ๋ำตึงวันตึงวัน ย้ำเตื๋อนกั๋นตลอด วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของสุวรรณพรหมา แต่ว่าได้เตสน์เตสนาจบไปในผูกตี้ 14 วันนี้ก็จะขึ้นผูกตี้ 15 เรื่องราวในต๋อนตี้แล้ว ในผูกตี้แล้ว หลังจากตี้โปกขรปัตรได้ไปทดสอบเรื่องราว ทดสอบกำต่างๆ หรือว่ากำฮู้ กำอู้ ตั้งแต่ทดสอบน้องสาวตั๋วเก่า ทดสอบเปื้อนฝูง ตี้เกยฮ่วมสุขฮ่วมตุ๊กข์กั๋นมา ว่ามันจะเหมือนกำตี้เปิ้นว่า หรือเหมือนกำฮู้ตี้ได้ซื้อมาก่อ นับตั้งแต่กำตี้เปิ้นว่า ยามเมื่อปี้น้องเป๋นดี อย่าได้ไปสู่ไปหา ก็ได้ทดลองผ่อน้องตั๋วเก่า สุดท้ายก็เหมือนดั่งกำเปิ้นว่าแต๊ น้องหันอ้ายแต่งตั๋วซอมซ่อ ขะมอกขะมอม เดินงกงกเงิ่นเงิ่นเข้ามา ก็กั๋วอับอายขายหน้า เพราะได้ขึ้นมาเป๋นเถิง ถ้าเป๋นภาษาบ้านเฮาเปิ้นก็ฮ้องเป๋นราชินีเด้อ เป๋นเมียพญาเจ้าเมือง กั๋วจะอับอายขายหน้า ก็ฮ้องเอิ้นด่าอ้ายสายเลือดของตั๋วเก่าว่าบ่เกยฮู้จัก จ๋ำใจ๋เปิ้นขับ จ๋ำเสนาอำมาตย์ขับไล่ อ้ายก็ออกบ้านออกจองไป แล้วก็ไปทดสอบดูลอว่า เปิ้นว่า มิตรสหายเปื้อนฝูง ได้ดิบได้ดีเป๋นดีมีห้าง อันนั้นควรตี้จะเข้าไปสู่ไปหา โปกขรปัตรก็ทดสอบดู ไปทดสอบกับเปื้อน ก็ปรากฏว่า โอ้ พอฮู้ เปื้อนฮู้ว่าโปกขรปัตรมาก็ดีใจ๋ เถิงแม้นเป๋นพญาเจ้าเมืองก็ยังลดลงมา มาเอา มาจูงมืออู้จ๋า ปาขึ้นผาสาทแก้ววิมานคำ แล้วก็สั่งเสนาอำมาตย์จัดเตรียมสำรับกับข้าวเลี้ยงดูปูเสื่อหื้อได้พักได้ผ่อนอย่างดี จ๋นกระทั่งบัดนี้ได้ทดสอบอย่างต่างๆ แล้วก็ฮู้แล้วลู่ว่าเป๋นอย่างอี้ ว่ามันเหมือนกำตี้เปิ้นว่าแต๊ จากนั้น โปกขรปัตตะก็จะได้ออกจากบ้านจากเมือง จากปหุปิตา คือเปื้อนสหายเนี่ย เปื้อตี้จะปิ๊กบ้านปิ๊กจอง ก็ลาแล้วก็ออกบ้านออกเมืองของปหุปิตาเจ้าสหายไป ต๋ามต้าต๋ามตาง ต๋ามป่าต๋ามเขา จ๋นมาปบมาปัว มาจบปบจวบใส่เมืองรำ เมืองนึ่ง มีจื้อพญาเจ้าเมืองว่าต๊าวรำมโคสา ก็พอมาเถิงตี้นี่ก็มาจอดพักจอดยั้งอยู่ตี้ฮิมตาง หมู่ในขณะตี้เมืองนั้น เมืองป้อพญารำมโคสา มีลูกเต้าตวยกั๋นอยู่หกเจ็ดคน ซึ่งเป๋นแม่ญิงตังนั้น ป้อก็มากึ๊ดมา ป้อพญารำมโคสาก็มากึ๊ดว่า เออ เฮามีก้าลูกแม่ญิง บ่มีใผสืบเจื๊อสืบสายก้า ก็เลยตี้จะเซาะกู้เซาะกิมหื้อลูก พอเซาะกึ๊ดได้จาอี้ก็เลยหื้อเสนาอำมาตย์ปกเป่าข่าวสาร เปื้อตี้จะหื้อลูกได้เลือกกู้เลือกกิม จ๋นกระทั่งเปิ้นก็ไปปกเป่าข่าวสาร แล้วก็ลูกสาวตังหลายตังหกเจ็ดคนก็ใก้จะเถิงเวลา ก็ปากั๋นจะไปอาบน้ำอาบท่า ชำระร่างก๋าย จะผ่านมาตางเนี้ย โปกขรปัตรก็ฮู้ได้ตันทีก็เลยอยู่ตี้หั้นรอ จ๋นลูกสาวพญาเจ้าเมืองตังหลายอาบน้ำชำระร่างก๋ายเสร็จจะปิ๊ก พอปิ๊กมา ตางโปกขรปัตรก็ทดสอบ โดยจะทดสอบว่าแม่ญิงหมู่เนี้ย ใผมีสัมมาคารวะ ฮู้จักตี้ต่ำตี้สูงพ่อง ก็เลยทดสอบดู ไปนอนขวางตาง พอลูกสาวพญาเจ้าเมืองรำมโคสาผ่านมา พอหันใส่ก็จะปากั๋นหลีกเว้น เปิ้นจะไปตางซ้าย โปกขรปัตรก็นอนหมุนหัวไปตางซ้าย เปิ้นไปตางขวาก็หมุนไปตางขวา คืออู้ง่ายๆ บ่ใค่หื้อไป จะทดสอบผ่อลอ หมู่ธิดาปี้ๆ ตังหลายก็บอกต่างๆ นานาก็บ่ฟัง เมื่อบ่ฟัง ปี้ตึงหกคนก็เลยตัดสินใจ๋สั่งอำมาตย์ เอาไป ข้ามย่ำไปเลย บ่ได้ ป้อรอวุ้นละ ดีบ่ดีจะโดนอาชญา จ๋นมาเถิงน้องหล้าคนสุดท้าย น้องหล้าเนี่ย ก็เลยบอกว่า โอ้ บ่ได้แล้วนี่ จื้อน้องหล้านี่ก็คือมัธุระจิตตา เป๋นธิดาหน่อน้อย ก็บ่ไป สั่งอำมาตย์ เสนาหามมันน่ะหยุด เสนาอำมาตย์ก็บอกว่า โอ้ ป้อพญาเปิ้นรอนะ บ่ได้ เฮาไปบ่ได้ก็เพราะเนี่ยหันก่อ ป้อจายคนเนี้ยนอนรอ นอนขวางอยู่หั้นน่ะ โอ้ เฮาข้ามไปก่ะ หมู่นั้นปี้ตึงหก เปิ้นยังข้ามไป นางก็บอกว่า โอ้ บ่ได้ เปิ้นเป๋นป้อจาย เปิ้นมีบุญนักกว่าเฮา เฮาเป๋นแม่ญิงบุญเฮาน้อย จะไปข้ามไปเยี่ยมเปิ้นบ่ได้ ต้องหื้อเกียรติ ต้องหื้อความเคารพนับถือเปิ้น โอ้ แล้วจะเยียะจาใดอะ บ่ได้ จ๋นกว่าป้อจายคนนี้จะหลีก เฮาก็ก้อยไป อันป้อเปิ้นจะมีโต้ษมีหยังก็จ้างมันเต๊อะ มันจะเป๋นอะหยังจะเกิดขึ้นก็จ้างมัน จ๋นกระทั่งในบ้านในเมือง ป้อพญาเปิ้นก็หื้อลูกบ่าวเสนา ลูกบ่าวเจ้าเมืองต่างๆ มา แล้วก็จัดก๋านอภิเษกหื้อหมด เหลือก้าคนหล้าบ่มาเตื้อ ป้อพญาก็เลยหื้อเสนาอำมาตย์ไปถามลอ มันเยียะหยังมันเถิงบ่มา เสนาอำมาตย์ก็ปากั๋นไปตวยหามัทธุรจิตา มัทธุรจิตาก็บอกว่า เออ ไปบ่ได้ สุดท้ายเสนาอำมาตย์ก็เลยหามไป แล้วก็ดึงตั๋วของปุคคลปัตรห่างก่อน พอมัทธุรจิตาไปเถิงบ้านเถิงหอผาสาทแก้ววิมานคำ ป้อก็ถาม นางก็บอกเรื่องราวต่างๆ หื้อป้อพญา ป้อพญาก็ด่า โอ้ มึงนี่เป๋นจาใดปะล้ำปะเหลือ มึงยังบ่ย่ำหัวมันมา หื้อมาตันยามโจคยามกาละ ตี้เปิ้นหาฤกษ์ผานาที หรือว่ามึงมีใจ๋ปิยาฮักใค่กับไอ้จายขี้ตูดขี้โตดนั้นกา ด่าต่างๆ นานา มึงนี่สึงตึง เป๋นใบ้เป๋นบ้าหยังสะปะกำหยังต่างๆ ก็ด่าว่าพร่ำพรรณนา ทีนี้กล่าวเถิงมัทธุรจิตา กันเสนามาปะมาใส่แล้วก็บอกหื้อป้อหื้อแม่ว่า โอ้ มันคงจะเป๋นกรรมเป๋นวิบากอะหยังเนี่ย ตี้จะต้องมาตัดมาลันกั๋น ป้อพญาก็เดือด แล้วก็สั่งหื้อทำโต้ษทำหยังต่างๆ แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เถิงต๋อนตี้ป้อได้เดือดด่าว่าหื้อกับมัทธุรจิตา อันเป๋นลูกหล้า เรื่องราวจักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังสุวรรณพรหมมาในต๋อนต่อไป ในผูกต่อไป คือผูกถ้วนตี้ 15 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตาโส ปัญจะนัตถิสัตตะนัตถิสัตสะหัสสา ทิจตุสิติสหัสสะพลานิกังหัสสาธิอติหัตถีจตุสตาอโสปะโกสาเปตวาอโหสีติสาทะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่าตะตาโสปัญจะ ดังนี้เป๋นต้น ติดสืบสนตวยไปบาดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ ลูกเต้าไทยศิสาเกต กันว่ามาสู่เขตสีมา รามโคสาเต้าเจ้าก็ได้มาเป่า ได้ได้บ่ได้นางบุญผาย ยอดซอยยินต่ำก้อยมองคี โกธามีไหม้เดือดอยู่บ่เหือดคืนวัน กันว่าผายพันคืนสู่ยังตี้อยู่แห่งต๋น ก็น้ำริป๋นบ่อน้อย ไหลหลั่งถอยเป๋นสาย โยธาหลายอาจกล้ามาต่อต้าสงคราม ริป๋นลามโห่ฮ้องสนั่นก้องแดนไก๋ กั๋นรอดเวียงใจ๋แห่งเต๊าต๋น ผาบดาวรำโคสา ก็หื้อโยธามวลหมู่จอดยังอยู่แดนเมือง เจ้าบุญเรืองหน่อเนาก็แต้มสารเล่าไปหา ยังรามโคสาต้านเต้า ในสารกล่าวไขปันว่า ดูราเต้าหอจันทร์ยศใหญ่ เฮานี้ใจ๋ดูแควน ยกพลแสนโกฏล้าน ตั้งแต่บ้านมาหา หื้อพญาเจ้าฟ้าส่งลูกหล้ามาไหว้ แม่นขัดใจ๋กระด้างจักผ่าม้างปุรี หากเต้าหนีลี้นา เฮาจักฆ่าบัดเดี่ยวแลนา กั๋นว่าบัวระมวลดีเมียนแล้ว ก็หื้อเสนาแก้วคนหาญนำราชสารไปสู่ยังตี้อยู่ในเมืองเต้าบุญเรืองรามโคสา ฟังขีญากล่าวถอยแอ่งยังราชสารกล่าวจาไข เต้าก็ตกใจ๋บ่น้อย ยินต่ำก้อยเหลือหลาย สันระสายทะถาบ เหงื่อย้อยอาบลามไหล คะนิงน้อยบ่จาว่า กูเจ้าฟ้าเหนือหัวสังยินกั๋ว หลายลากกึ๊ดแล้วหากกระอา ก็เรียกเขยตังหกมา บ่จ๊ามาพร้อมหน้าตังหมู่ แล้วก็เล่าสู่ปันมา เก๊ารอดไปหลายแล บ่เว้นแวบทใด ว่าดูราหน่ออาเจ้าหน่อห่อใจ๋ตังหก ป้อนี้ตกลำบาก ย้อนข้าเสิกหากหลากเหลือหลาย วังแวดใหญ่จุดด่านยิน สะต้านในใจ๋สู จุ่งไปรบผาบขับเสิกหยาบอธรรม อันมาตำอันมื่นหื้อแตกตื่นกระจาย เขยตังหลายหนุ่มเฒ่า ก็มาต้านเล่าไขกำ ว่าอันข้าเสิกนี้นำใจ๋จาเป๋นเสิกนางนรามธุรจิตตา ข้าบ่อาจอาสาผาบสู้ออกไปสู่เสิกกล้า เหตุบ่ใจ้เรื่องข้าดีหลี เขยตังหกมีกล่าวอู้หื้อเต้ารามโคสาฮู้อาก๋านต๋นผู้บานต้านเต้าฟังกำกล่าวไขปัน มีใจ๋หวั่นต่ำก้อย บ่จ้างกล่าวถ้อยกำใด จึงเรียกเสนาในผู้ใหญ่หื้อเข้ามาใก้องค์คำ แล้วไขกำกล่าวจี้ ได้ฮู้ถี่ต๋ามราย เสนาในผู้กล้ากั๋นเจ้าฟ้าห่อใจ๋ได้สั่งใจ๊ ไขปันก็เร็วปันไวขาไววาดไปหานางนาฏมธุรจิตตา ย่อมือสาก้มกล่าวไขบอกเล่าขีญา ว่าเต้าบุญหนาเจ้าฟ้า ใจ๊หื้อข้ามาหา ย้อนปลาเมืองกว้าง บ่ใฝ่อ้างเจยบาน มีเสิกหาญใจ๋กล้ามาต่อต้าเมืองเฮา บ่ใจ้เบาแต่เล่า บัดเป๋นเสิกนางหน่อเนาดีหลี ย้อนหมู่ภัยรีโขดไหม้ ต่อแหน่งหน้าไท้บุญมีนาง ซ้ำหนีลี้หน้าส่องเจ้าฟ้าบุญนา ฟังเสนาโอกาส ข้านิ่งขวาดกองดี ก็หันมีดังอั้น สองเจ้าเจื้องจันทร์บุญนำ จึ่งไขกำบอกกล่าวหื้อเสนาเก๊าได้ฮู้ว่าเฮา จักไปสู่เวียงใจ๋ ดังกำไขโอกาส อันมาราธนาแลนา ตา ตา ในกาละนั้นไส้ เต้าหน่อไท้โบกขรปตา ก็ถอดภูษาปูดขาด เอาผ้าสะอาดผืนดี วรรณสีจื้นจ้อย หื้อนางหน่อน้อยมาตุลจิตตา ส่วนเจ้าบุญนานั้นไส้ ก็ทะลงผ้าใหม่ผืนงาม มุกดาจะมุกมาดจาม ห้อยย้อยแหวนใส่ก้อยวรรณะไว้ ผ้าสบายติบเตศ ดูวิเศษเจียงคาน กั๋นส่องบัวบานดอดลา ทะรงผ้าผืนดี ยะถาแลมีเมื่อได้ดังอั้น ตะตา ในกาละนั้นไส้ ยังมีจ๊างใหญ่ปายสาน ดูเจียงคานผ่องแผ้ว เป๋นจ๊างเผือกแก้วดูงาม สองงาจามสว่างออกจากป่ากว้างมาหา มันอู้จ๋าคนใดมาฮอดใก้ บ่หมอบลงตี้สององค์เจ้าฟ้า จ๊างเผือกบ่ใค่ จ๊างเผือกป่าใค่จ๋า ว่าขออาราธนา มาสู่ขึ้นขี่อยู่หลังคา ข้าจักนำเจ้าฟ้าส่องสะเหลม ไปผ่าไพรีใบบา อันมาต่อต้าผจญ จ๊างไพศาลกล่าวแล้ว สองหน่อแก้วบุญมี ก็ขึ้นหัตถีจ๊างกล้า จ๊างเผือกป่าดงไพร ก็รีบเตียวไปจะใจ๋ เสนาใหญ่ตังตา ก็ขี่อาชาจอมกว่า ไล่จ๊างป่าจอมหลังกั๋น มาฮอดยังประตู๋เมืองเต้าบุญเรือง ธิราชสองหน่อ ธิราชตังอำมาตย์เสนา เจ้าประจาไพร่ใต้ พร้อมหน้าไขว่ยิ่งใจ๋ หันส่องบุญภายผ่องแผ้ว ขี่จ๊างเผือกแก้วไกลกล้า ดั่งเตวดาบนฟ้า คนถ้วนหน้าสังกา ว่าสองบุญนาหนอดเหนา งามแต๊เล่าอินเหล่า เป๋นบุญเขาจาติก่อน มาไล่ตอนจุนน คนมีบุญจ้วยกำ จักตกน้ำบ่ไหล ตกไฟบ่ไหม้ กำแต่ไท้ใค่มา เหตุนั้นนา อย่าจ๊ากวนตั้งหน้า กระตำดี ทำบุญมีใส่บาตร ศีลบ่ขาดฮักษา เกิดจาติใดนาไปนา บ่ต่ำจ๊าสามาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้ากั๋นได้ จุมเจ้าไตมวลหมู่ ต่างกล่าวอู้จ๋ากั๋น มีเสียงนั้นสะเซ้า สนั่นดาวปาลากั๋น ว่าสองบุญนามาฮอดแล้ว ยังเวียงแก้วปุรี เต้าผู้มีผู้เป๋นป้อ ก็ปาสองน้อยหน่อขึ้นผาสาทหอคำ ก็มีหั้นแลนา โส เต กิง ตุมเหปัง มุสาวาทะเตนะติ ติสวา เอวะมหะ ในกาละนั้นไส้ เต้ายศใหญ่รำมโคสา หันเจ้าบุญหนาน้อยนาฏ รูปองอาจโสภา ก็เรียกเสนามวลหมู่เข้ามาสู่จะถาม ว่าเมื่อว่ายามเมื่อสูหามลูกข้าไปอาบน้ำต้าก่อนกี่ สังว่ากล่าวจี้ปันมา ว่าเกิกยังจายขี้เฮือน ตี๋นมือเปื้อนหิดงอ แถมบ่ปอใบ้ง่าว สู่สังกล่าวมุสา โต้ษสูนี้นา ไม่มาอาจเถิง ขอขาดจากบาป บ่เว้นว่าคนใด เตี้ยงต๋ายไปจุผู้ ได้มุหมู่เป๋นผี ตี้นั้นนางบุญมีหน่อไทย อันนั่งใก้ปิต๋า จึ่งไขขีญาโอกาสว่าดูรา ปิต๋าราชป้อเจ้า ข้าลูกเต้าวอนขอ อย่าตัดคอเข็ญข้า อันว่าก่อนหน้านั้นไส้ ผัวข้าไท้บุญนำ ก็ได้กระตำดังกล่าว แสร้งเป๋นง่าวบาใบ้ นอนต่ำใต้ดินทราย ลองใจ๋หมายแห่งข้า ว่าจักจื้นจ้อยปิญา แถมประก๋านนึ่งนา กำเก่าสร้างไว้เล่าเดิมอ่อน ได้มารอนตอบสาย จึ่งตกไห้เคืองขี กำนั้นมีเสี้ยงแล้ว ได้กราดแกล้วตางผ่าน ขอพระผู้บาน เจ้าฟ้าอย่าได้ฆ่าเขาต๋าย เต้าบุญผายยศอาจ ฟังนางนาฏไขจา พิจารณาถ้วนถี่ ก็หันแม่นตี้ต๋ามธรรม จึ่งไปกำปงขาดอนุญาตต๋ามราย ปล่อยเสนานายจุผู้ ก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ เต้ายศใหญ่รำมโคสาธิราช ก็โอกาสกำดี เซิ่งเจ้าบุญมีหน่อเนา ว่าป้อนี้เล่าผิดไป ขออภัยอย่าโต้ษ อย่าขิวโขดโกธา ป้อนี้นาแก่แล้ว หวังเปิ้งลูกแก้วบุญนา บัดนี้นา เสิกกล้ามาต่อต้า หลายลามย้ายอย่าต๋ามปุรี ขอบุญมี ไปรบผาบข้าเสิกหยาบแตนแดนไก๋ หื้อหนีไปเร็วปันแด่เต๊อะ ตี้นั้นเจ้าโบกขรปัตตะยอดซอย ก็จะกล่าวถ้อยกำไป ว่าเรื่องอันใดก่อนกี่ ก็ละไว้ตี้ดงนา บ่นำมาใส่ใจ๋ อันผวยภัยเสิกกล้า ข้าขอต่อต้ามณี ข้าแด่ผู้มีป้อเจ้า ตั๋วข้าเล่าคนเดียว อาสาเตียวไปผาบ ข้าเสิกหยาบมันหนี เจ้าบุญมีกล่าวแล้ว ก็สะปายดาบแก้วคมใส ถือวิใบวิเศษลงจากเขตหอจันทร์ เปื้อจักผันเสิกกล้าเจ้าไพร่ฟ้า ประจาตังโยธามวลหมู่ ได้ขวาดฮู้ขีญา ว่าเจ้าบุญนาหนอดลา เขยเจ้าฟ้าหอจันทร์ จักไปฟันรบผาบข้าเสิกหยาบแดนไก๋ เจ้าเวียงใจ๋หนุ่มเฒ่า อำมาตย์เก่า ตังหลายเสนานาย มวลหมู่เขยหกคนกู้ ไผมันเขาจากกั๋นสะเซ้า ว่าลูกเขยเต้าคนเดียว อาสาเตียวไปฆ่า ยังเสิกกล้าเป๋นล้าน บ่ได้ปิ๊กบ้านดีหลี ต๋ายเป๋นผีเฝ้าป่า พ่องจ๋าว่าหลายหน ว่าคนยากจ๋นใบ้บา ได้นุ่งผ้าผืนงาม อาสาจามรบผาบ เอาคอฮับดาบคมบาง ในดงขวางป่าไม้ บ่ตันได้ย้ายบาด เลือดย้อยหยาดเป๋นสาย เขาตังหลายมวลหมู่ จากล่าวอู้เนืองนั้นแล้ว ปากั๋นไปผ่อ เจ้าน้อยหน่อคิงราม เต๋มสนามจุดาว โห่ฮ้องเซ้าอึงอัง ก็มีหั้นแลนา ตี้นั้นเจ้าโปกขรปัตตะองอาจ เตียวย้ายบาดไป เตียวย้ายบาดไปสู่ยังตี้อยู่นอกปุรี ข้าเสิกมีหลายแล นับบ่แป๊สังขยา กันเจ้าบุญหนารอดไกล เขายิงอมอกใส่สะสน ดังห่าฝนตกตอด พ่องฟ้าวถอดดาบไว้ ถือค้อนไม้มาหา เจ้าบุญนาน้อยนาฏก็รีบสวาดมนต์กล้า สยองขึ้นฟ้าไปบน กำวีวนกวัดแกว่งไปรอบแห่งกายา โดยเตจะวีนั้นนา ใจ๋จ๊า หมู่เสิกกล้าหลายลำ เสด็จต๋ามไว้วาดขึ้นอากาศสะสน จุมบางคนตกไก๋ก๋างดงไพรป่ากว้าง พ่องตกค้างก๋างดอย พ่องหายสอยไปนา ข้ามสมุทรกล้ากงกา ก๋ายเป๋นกุลาแขกฮ้อ ขมุต่อยางแดง ผีตองเหลืองแฝงอยู่ป่า เป๋นเจ๊กกว่านำนา มีภาษาแผกเบา บ่เหมือนเก่าเดิมตี้ ปายหลังมีก่อนกี้ คนฝูงนี้เกี่ยวข้อง เป๋นปี้น้องวงศา ญาติกากั๋นมาแลนา โส อันว่าเจ้าโบกขรปัตตะหน่อไท้ กันว่าผาบได้เสิกกล้าก็ไหว้นา ปิ๊กคืนสู่ยังตี้อยู่ปุรี เต๊าภูมิธิราชก็หื้ออำมาตย์ต่างต๋า เป่าประจาถ้วนหน้า ว่าต๋นเจ้าฟ้าหอจันทร์ จักยกเมืองปัน เขยลาบ่เนินจ๊า แนะนำกั๋น เต๊าหอคำกล่าวแล้ว อำมาตย์แก้วผู้ใหญ่ก็เอาค้อนไห้กองหลวง หื้อคนปั้นป่วงฮู้ข่าว คนเฒ่าเฒ่าญิงจายฮู้กำหมายสัญญา ก็ปากั๋นมามวลหมู่เข้ามาสู่เวียงใจ๋ เต๋มไปในลานกว้างแห่งต๋นเจ้าจ๊างปุรี กั๋นยามดีมาฮอดต๋นเจ้ายอดหอคำ ก็หื้อเจ้าบุญนำยอดซอย และนางหน่อน้อยมัธุระจิตตา นั่งเหนืออาสนะแต้นแก้วอภิเษกแล้วเป๋นพญายกปลาใหญ่กว้าง หื้อเจ้าสร้างเรืองราย ต่อนี้ไปเมื่อลาเจ้าพรายฟ้า เตี้ยงเจยบานย้อนเสิกหันกระหยาบ บ่มาผาบเบียนขวี จุ่งสวัสดีเตี้ยงเต๊า ตราบต่อแก่เฒ่าจราแด่เต๊อะ ตะโต ปัฏฐายะ แต่นั้นไปไปนา ต๋นเจ้าฟ้ายศอาจเสวยราชปุรีนาน 3 ปี๋ อันใดยังโขดไหม้บ่หาย เถิงนางนายหน่อลาสิปกิเจ้าน้องต๋น เกิดกังวลบ่แล้ว จึงคืนเวียงแก้วธานี หื้อผู้มีเต๊าต๋นเก่าจาตานเล่าอำลา ว่าจักไปหานาฏน้องอันอยู่แห่งห้องกัปปิละวัตถุนคร ส่วนผู้ทอนต๋นป้อก็ใค่ต่อจาต่อกำดี ว่าแม่นเจ้าบุญมีจักไปสู่แดนไก๋ต่างนา ไพยกราอย่ามีสา สวัสดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบานแด่เต๊อะนา นิทธิตาขีญาอันกล่าวสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกตี้ 15 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา สุวรรณพรหมา ในผูกถ้วนตี้ 15 ก็จบไปแหมต๋อนนึ่ง โอ้ เนี่ยเปิ้นฮ้องว่าคนมีบุญ บุญ บุญ บุญนี่ ใผผ่อบ่ฮู้บ่หัน อย่างเจ้าโปกขรปตะ ว่าไปหลังจากตี้ อย่างตี้กล่าวแต่ต้น ไปหาน้องเปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ ไปหาเปื้อนหาฝูง เปื้อนฝูงต้อนฮับดี อยู่ไปเมินไปก็เก๋งใจ๋ เดินต้าเดินตางต่อไป จ๋นกระทั่งต๋อนนี้ได้ไปเป๋นเจ้าเมืองหั้น ลูกสาวป้อพญาเจ้าเมือง หลังจากตี้เป๋นกู้บุญบารมีกั๋นก่อน ตี้เมืองรัมมโคสา ตี้อันป้อพญา เป๋นลูกสาวของป้อพญาเจ้าเมืองรัมมโคสา ก็ได้ไปปบไปปะฮักกั๋น โดยเนี่ย ความอ่อนน้อมถ่อมต๋น อันเนี้ยญาติโยมตังหลาย ความอ่อนน้อมถ่อมต๋น เป๋นมนต์ขลังอันวิเศษ ใผหันก็ฮัก ใผหันก็อินดู บ่ว่าจะเป๋นใผผู้ใดตี้ไหน เพราะฉะนั้นเฮาจะสังเกตหันว่าวัฒนธรรมไทยของเฮา ปะกั๋นครั้งแรก ปะกั๋นแรกพบ ปะกั๋นตี้ไหน บ่ว่าเจ๊า บ่ว่าไหน เปิ้นจะยกมือไหว้ สวัสดีครับ ถ้าเป๋นพระเจ้าพระสงฆ์องค์เณร วัตรปฏิบัติตี้ปฏิบัติกั๋นมาตั้งแต่เจ้นครูบาสังฆอาจ๋ารย์มาจ๋นเถิงปัจจุบัน ปะไหนเปิ้นก็จะไหว้กั๋นต๋ามอาวุโส กำว่าอาวุโสของตุ๊เจ้าก็คือเปิ้นเอาพรรษาเป๋นเก๋ณฑ์ บ่ได้เอาอายุ เถิงแม้นอายุ 80 บวชวันนี้ก็ต้องไหว้ตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยตี้เปิ้นบวชมาเมินละ อันนี้เปิ้นถือกั๋นต๋ามนี้ ปะกั๋นเปิ้นก็ไหว้ อู้จ๋ากั๋นเปิ้นก็ยกมือไหว้ประนมมือตอบ อันเนี้ยทำหื้อเป๋นบุญมา เป๋นบุญบารมีแหมอันนึ่ง ใผหันตี้ไหนก็ฮัก ลูกสาวของป้อพญาเจ้าเมือง ก็ได้มาปบมาปะกับโปกขรปตะ ตี้ มานอนขวาง นางมีความยำเกรง นางมีความเคารพนอบนบปู๋จา ปี้ๆ ข้ามไปหมด นางบ่ข้าม จ๋นกระทั่งป้อหื้ออำมาตย์มาฮับไป สุดท้ายก็ได้มาเป๋นบุญบารมี ได้มาเป๋นเจ้าบ้านเจ้าเมืองสืบทอดต่อไป ฉะนั้นญาติโยมสาธุชนตังหลาย วัฒนธรรม จารีตประเพณีอันดีงาม กำอู้กำจ๋าอย่างต่างๆ นั้น เฮาควรตี้จะประพฤติปฏิบัติ อย่างลูกหลานตานเต้า คนรุ่นใหม่ เยาวชนรุ่นใหม่นี่ เรื่องความเคารพนอบนบปู๋จา ก๋านเดินก๋านเตียว สัมมาคารวะ นับวันนับจะบ่ใค่หันละเน่อ ในสังคมปัจจุบันนี้ บ่ว่าจะเป๋นสังคมไทย สังคมโลก สิ่งดีๆ งามๆ ตี้บรรพชนเฮาเปิ้นเอาไว้หื้อ เฮาปากั๋นละกั๋นหมด ผ่อละอ่อนบ่าเดี่ยว เตียวก๋ายครูบาอาจ๋ารย์ เตียวก๋ายป้อก๋ายแม่ บ่มีสัมมาคารวะ จะก้มจะงอบ อาจจะก้มนอบนบสักหน้อยก็ตึงบ่ใค่มี แล้วแหมอย่าง อาตมามากึ๊ดผ่อ มันเป๋นจาใดฮะ จะว่ากั๋นละอ่อนก็บ่ใจ้ อันนี้หัวกึ๊ดคนเดียวเน่อ ผู้ใหญ่ก็มีส่วน ป้อแม่ก็มีส่วน คือโอ๋ลูกล้ำไป เอาใจ๋ล้ำไป อู้ง่ายๆ ก็คือ ถ้าย้อนกล่าวไปเปิ้นว่าป้อบ่สั่งแม่บ่สอนนั่นน่ะ สั่งสอน แต่สอนด้วยกำวาจ๋า บ่าเดี่ยวนี้มันบ่ใค่ฟัง มันบ่เหมือนเฮาเขาแต่ก่อนน่ะ แต่ก่อนนี่มันโดนตวยหรอก ละอ่อนบ่าเดี่ยวนี้มันเขาถือว่าสิทธิเสรีภาพส่วนบุคคล ก็แม่นนะ อันนั้นเป๋นกฎหมาย จะไหว้ก็ได้ บ่ไหว้ก็ได้ โอ้ สิทธิของข้า ข้าไหว้ ข้าเปิงใจ๋จะไหว้ก็ไหว้ ข้าบ่ไหว้ก็เรื่องของข้า ก็ถูกต้อง แต่ว่ามันเหมือนอย่างในธรรมเปิ้นว่าน่ะ ความสัมมาคารวะ คนอื่นตี้เปิ้นหัน เปิ้นก็บ่ใค่ปลื้มอะ โอ้ ผ่ออี่น้องเนี่ย ผ่อบ่าอ้ายเนี่ย ลูกใผเนี่ย เตียวก๋ายหน้าก๋ายต๋าผู้หลักผู้ใหญ่ บ่มีสัมมาคารวะ ใผไปใค่ฮักอะ ตรงกั๋นข้ามแหมคน กราบกราบ นอบนอบ หมอบหมอบ กานกาน โอ้ คนได้หัน โอ้ นี่ลูกใผฮะ น่าฮัก น่าอินดูเนาะ มีสัมมาคารวะ ฮู้ตี้ต่ำตี้สูง อันนี้เป๋นข้อเปรียบเทียบตี้หัน เหมือนดังเนี่ย ลูกสาวป้อพญาลำเนี่ย ก็สุดท้ายมาก็ได้เป๋นเจ้าบ้านเจ้าเมือง ก็ฝากไว้เน่อ ลูกหลานตันเต้า เยาวชนคนดี ประพฤติปฏิบัติไปเต๊อะ คนดีผีคุ้ม ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฮู้จักเคารพนอบนบปู๋จา มีสัมมาคารวะ อู้จ๋า อู้ม่วนจ๋าหวาน อู้มีจรดเกสร บ่ต้องกั๋วกั้นไปตี้ไหน มีแต่คนฮัก ตรงกั๋นข้าม กระด้างกระเดื่อง บ่มีสัมมาคารวะ อู้จ๋าบ่ม่วนเพราะ บ่เคารพนอบนบใผ ไปตี้ไหนมีแต่กั้นกับกั้น แล้วก็บ่ต้องหวังจะได้ดิบได้ดี เพราะบ่มีใผอยากจะคบค้าสมาคมกับเฮาหรอก ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้เตศน์ไปเตศน์ไป ผ่อเวลาก็จะหมดแถมแล้ว เวลาเว้ยเนาะ ติ๊กตอก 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 กำเดียวเป๋นวินาที จากวินาทีเป๋นนาที เป๋นชั่วโมง แวบปั๊บแวบ ปนไปวันนะ ปนไปเป๋นวัน เป๋นวัน เป๋นวัน ใก้เข้าไปตึงวัน ตึงวัน ใก้หยัง ใก้ต้นไม้สำสา ใก้ต้นบ่าขาม ใก้เก๊าผักขี้เหล็กไปตึงวัน ตึงวันเน่อ จะไปประมาท เตือนสติ น้อมนำเอาศีลเอาธรรมมาประพฤติปฏิบัติเต๊อะ ครูบาสังฆเจ้า พระเจ้าพระสงฆ์เปิ้นก็เตือนอยู่ตลอดว่า หิหาสมบัติไว้ ต๋ายไปบ่ได้ไปตวย ฮู้ไหม ฮู้ แต่ก็ยังอยู่นะ อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ เอาละ เข้าสู่โหมดท้ายรายก๋าน วันเวลาจะหมดแถมละ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ขออนุโมทนาบุญขอบคุณเน่อ กับโยมอรพันธ์ โยมอรพันธ์ ตุงคณาคร โยมอรพันธ์ ตุงคณาคร บ้านเนี่ย ตำบลต้นเปา สันก๋ำแปง ได้นำปัจจัยร่วมโมทนาบุญ สมทบทุนในก๋านหล่อสร้างสารูปพระพุทธเจ้าทองคำ กับตางวัดวังสิงห์คำ เป๋นจ๋ำนวนปัจจัยอยู่ 500 บาท ขออนุโมทนาบุญตวยเน่อ ส่วนต้านผู้ใดตี้ฟังอยู่ มีจิตเจตนาใค่ร่วมสร้างบุญกุศลดังตี้ได้อู้ได้เอ่ยหื้อฟังมา สามารถแจ้งความประสงค์จ๋ำนงได้ จะฮ่วมสร้างพระเจ้าทองคำ จะฮ่วมสร้างมณฑป หรือว่าตี้ประทับ ตี้ประดิษฐาน ก็เจริญปอนเจิญได้ หรือจะฮ่วมตึงสองอย่างก็สุดแล้วแต่เน่อ สอบถามแจ้งความจ๋ำนงได้ตี้วัดทุกเวลา หรือโทรศัพท์มาถามได้ ใผจะอู้จะเอ่ยตวยเข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณแม่ศรีพิน ทรสิริวัฒน์ โยมสิภาพาง เรืองกรี ได้ร่วมบริจาคสร้างแต้นพระมาตวยเน่อ ขออนุโมทนาบุญตวย บางเตื้อก็อ่านจื้ออ่านนามสกุลผิด ขอสูมาอภัยตวยเน่อ เพราะว่าบางเตื้อก็เขียนตวยอู้ตวย มันจั้งจดผิดพ่อง เจริญปอน กราบนมัสการเจ้าพระอาจารย์ เออ จากตี้ไหน ฟังอยู่เน่อ ตางสะลวงนะเจ้า อ๋อ สะลวง ฟังตึง แม่ริม วัน เจ้า สะลวงแม่ริมเจ้า เออ โมทนาสาธุเน่อ เจ้า จากวัดหนองก๋ายเนาะ เจ้า สัญญาณชัดดีเนาะ ดีขนาดละเจ้า เออ สาธุเน่อ บุญฮักษา เจ้า เจ้า สายแรกวันนี้มาจากสะลวงแม่ริม ฟังสัญญาณจากวัดหนองก๋าย เจริญปอนแม่ปานี เจ้า ฟังอยู่เจ้า มีหยังอู้ บ่มีหยังเนาะ อ๋อ รายงานตั๋ว ถวายกำลังใจ๋ เออ สาธุเน่อ เจ้า เจริญปอน โยมแม่ปานี พยัคฆไคยหพล หนองแต้น รายงานตั๋ว ถวายกำลังใจ๋ ขออนุโมทนา อ้าว ใผจะอู้จะเอ่ยกับตุ๊ลุงยามเจ๊า ปี้น้องญาติธรรม ใผจะร่วมสร้างพระธาตุเจ้าเจดีย์เนาะ บ่ได้ประกาศอนุโมทนา บ่ได้ประกาศขอบคุณเปิ้น เปิ้นไลฟ์สดหื้อตึงวันตึงวัน ตี้วัดศรีรัตนมงคลร้องยาว ต้านเจ้าทิตสิโปภิกขุ จื้อแต๊ๆ เปิ้นหยังฮู้ลืมไปละ เปิ้นไลฟ์ลิงก์สัญญาณตางมือถือของตุ๊ลุงตึงวันตึงวัน ก็ต้องขอกราบขอบพระคุณเนาะ ใผจะฮ่วมบุญสร้างกุศล สร้างพระธาตุเจ้าเจดีย์ กับวัดศรีรัตนมงคลร้องยาว เนี่ย อยู่ใก้ๆ วัดวังสิงห์คำเนี่ย ตางวันออก โซนตางวันออก วัดป่างิ้ว ซุปเปอร์วงแหวนสายสาม เปิ้นจะมีป้ายติดหั้น วัดศรีรัตนมงคล วงเล็บร้องยาว เปิ้นสร้างพระธาตุเจ้าเจดีย์เนาะ ก็ตุ๊เจ้าลงมือเอง แป๋งศาลาคนเดียวพ่อง จ้างพ่อง ใผว่าง ใผใค่ฮ่วมบุญก็ไปจ้วย ไปเยี่ยมไปเยือนได้ เป๋นวัดใหม่ ก่ำลังสร้างขึ้นมา วันนี้ในละแวดวงของอำเภอสารภี ก็จะมีพิธีถวายน้ำหลวงสรงศพ หรือว่ามีพิธีรดน้ำศพของต้านเจ้าพระครูสิริจันทวิสุทธิ์ อดีตตี้ปรึกษาเจ้าคณะตำบลหนองเพิ่ง อดีตเจ้าอาวาสวัดกองทราย ตำบลหนองเพิ่ง อำเภอสารภี จังหวัดเจียงใหม่ ต้านเจ้าได้มรณภาพลงเมื่อตะวา วันนี้ตางคณะสงฆ์อำเภอสารภี ศิษยานุศิษย์ จะได้จัดพิธีถวายน้ำสงฆ์ แล้วก็น้ำสรงหลวงพระราชทานเนาะ ตั้งแต่เวลา 9 โมงไปก็จะเป๋นศรัทธาตายกตายิกา ส่วนภาคบ่ายจะเป๋นตางเป๋นพิธีก๋าน ก็เจริญปอนประชาสัมพันธ์ตวย เจริญปอน ไหว้สาธุเจ้า จากตี้ไหน อ๋อ จากบ้านป่าติ้วเจ้า แม่ริมเจ้า เออ ว่าจาใด ฟังม่วน ม่วนเจ้า ซาบซึ้งเน่อ เสียงก็ดี เตศน์ก็ม่วนเจ้า เออ ขอบคุณเน่อ เจ้า ไหว้สาเจ้า ขอบคุณเจ้า เสียงใผม่วนแล้วใผบ่ฮู้เนาะ ฟังเปิ้นเจ้า เจ้า เจ้า เหมือนจะเย็นน่ะ อ่ะ เจริญปอน ไหว้สาเจ้า เออ ว่าใด แม่จรูญบ้านป่าห้าน่ะเจ้า ตะกี้ป่าติ้ว บ่าเดี่ยวป่าห้าเนาะ วันนี้ป่าออกโค ป่าห้าเจ้า วันนี้ออกป่ามานับเลย โอ้ ฟังตลอดนะเจ้า ก๋ำลังใจ๋ต้าน สาธุเน่อ แต่บ่ได้โทรบ่ได้เจ้า ก็หมั่นโทรให้พ่องกะ เออ เจริญปอน ขอบคุณเน่อ สาธุเน่อ เออ ถ้าฟังจากวิทยุนี่อู้กั๋นนี่มันบ่ใค่ฮู้เน่อ กว่าอันนี้จะโล่ โล่เอาไปปู๊นจ๋า เวลาจะอู้โทรศัพท์กลับก็เมตต๋าหรี่วิทยุเหียกำเน่อ โอ้ วันนี้เปิ้นออกป่าออกดอยมา โยมป่าติ้วเปิ้นอู้ม่วนนะ เนี่ย อย่างตี้บอกตะเกียะ จรดเกสรอู้ม่วนจ๋าหวาน อีแม่ป่าห้า โยมป่าห้าก็ม่วน แต่ละคนก็อู้ม่วนม่วน ตุ๊ลุงก็อู้ม่วนเน่อ บ่ใจ้อู้บ่ม่วนนะ พ่องตุ๊ลุงอย่ามาอู้ พ่อศรีตุ๊ลุงจะสวก ไม่สวกนะ น้ำใสใจ๋ซื่อ อู้จริงเสียงจริง วันนี้ตังป่าออกมานัก ป่าติ้ว ป่าห้า สันลวง แล้วก็หนองแต้น มาสี่สาย ฟังกั๋นนัก แต่ว่าตี้จะอู้บ่หลาย มันจะได้ยินหลายเมื่อใด สถานีวิทยุดับ ปดโต้ กิ๋นข้าวฉันข้าวก็บ่ได้ฉันดี แต่นอนอยู่ ตุ๊ลุง วันนี้อย่าดักปิ้ง บ่จัดรายก๋านกา ตึงบ่หื้อได้พักได้หยัง อันบอกหื้อตี้เปิดหน้าไมค์ อู้จ๋ากั๋นพ่อง ถวายก๋ำลังใจ๋ ดักปิ้ง ฟังกะเจ้า ฟังตึงวันนะ แต่บ่โทร จะโทรเมื่อใดกะ ปู๊น สถานีวิทยุดักเมื่อใดกะ ตุ๊ลุงโดนแน่ อย่า ไม่เป็นไร ใครใค่โทรก็โทร ไม่โทรก็ไม่เป็นไร เอ้า จะไปลืมเน่อ ตังสารภี หรือศิษยานุศิษย์ตี้เคารพนอบนบ ตี้ฮู้จักมักคุ้น เคารพนับถือต้านเจ้าหลวงป้อ ต้านพระครู ถ้าจ๋ำบ่ผิด คงจะอ่านบ่ผิดอะ สิริจันทวิสุทธิ์ อดีตตี้ปรึกษาเจ้าคณะอำเภอ อดีตตี้ปรึกษาเจ้าคณะตำบลหนองเพิ่ง แต่ก่อนนี้เปิ้นในนามจื้อแต๊ๆ ของเปิ้น ต้านเจ้าอาจ๋ารย์ปลัดบุญมา ก็เป๋นครูบาอาจ๋ารย์ของตุ๊เจ้าตั๋วนึ่ง เมื่อก่อนนี้ก็เกยฮ่ำเกยเฮียน หาเบิ้นนี่คงจะได้ไปรดน้ำศพฮ่วมเปิ้นตวย เมื่อก่อนนั้นเปิ้นเกยสอนนักธรรม สมัยเมื่อจ๋ำวัดอยู่ตี้วัดพระนอนหนองเพิ่ง ก็เตียวไปเฮียนหนังสือวัดกองทราย ต้านพระครูเปิ้นก็สอน บัดนี้เปิ้นได้ล้มหายต๋ายจากไปเน่อ วันนี้ช่วงตั้งแต่ 9 โมงก็จะเปิดโอกาสหื้อศิษยานุศิษย์ไปรดน้ำสงฆ์กั๋นไป สรงน้ำศพ แล้วก็ในช่วงบ่ายก็คณะสงฆ์อำเภอสารภี พิธีถวายน้ำสรงศพพระราชทานจะมีประมาณบ่าย 2 โมง ก็ขอแจ้งให้ทุกท่านตวย เอาละเนาะ วันนี้มีผู้ใจ๋บุญ มีผู้ใจ๋ดีโทรมาอู้กับตุ๊ลุงสี่สาย มีสะลวงหนึ่งสาย มีแม่ปราณีหนึ่งสาย มีจากป่าติ้วหนึ่งสาย จากป่าห้าหนึ่งสาย ก็มีพระพุทธ พระธรรม พระสงฆ์ อุบาสก อุบาสิกา เป๋นสี่สาขา เอาละเนาะ ดีกว่ากำลังใจ๋ไม่มี วันนี้มีกำลังใจ๋อยู่สี่ดวง ก็ขออนุโมทนาบุญ เอาละ เวลาหมด หมดเวลา จ๋ำเป๋นต้องจากลากั๋นไป ขอความสุข สวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง